มาเปลี่ยน เพราะว่ามันขาดสามหลอด บ่าวเวียงก็เห็นอยู่ มื้อบ่าวเวียงมานอนอยู่นี่ มื้อบุญเฮือนบ้านน้องหมาย บ่าวเวียงมานอนอยู่นี่แหละ นั่น อ่ะ น้องเอ้ย ตัวนั้นน่ะคือว่าไว้ใช้จ่ายต่างหาก ตัวนี้ส่วนดอกไผ่นี่ อ้ายเอาให้แบบซื้อใหม่เลย โดย ซื้อใหม่แต่มาแต่บ่แม่นได้หมุนหลอดตัวนี้ออกนะ เอาราง มันขาดง่ายแบบนั้นน่ะ โดย เฮาเปลี่ยนตัวไรน่ะ ต้องเอาเข้าเป็นคู่มัน กว่าตัวมันเคยใส่ไฟกับตัวบ่เคยใส่ไฟแต่มันสินั่น มันบ่คือกัน มีแต่ว่าให้เจ้าขอบบุญขอบคุณทางแม่เนาะ ที่ว่าเพิ่นช่วยมาตลอด โดย น้อง FC เบิดสู่คู่สู่คนเนาะพี่น้องเนาะ ทั้งฝั่งไทยฝั่งลาวหรือว่าทางต่างประเทศพี่น้อง ยังอยู่ทางบ้านทางเฮือนของน้องจ้อยคือเก่าพี่น้องเอ้ย น้องจ้อยเอาอันรถจักรชุกคันใดคันหนึ่งออก พี่น้องเอ้ยเนาะ เพราะว่าสิได้เอาปูน เอาบ่อนไว้ปูนคือแต่เก่าฮะ ข้างๆ ใช้ยางออก ใช้น้ำออก ไปสบายดีเนาะพี่น้องเนาะ เอาไว้หม่องใดเด้บัด มาตรงมา เอามาเอาปูนลงก่อน ได้สิบอกว่าเอาแห่ทรายลง เอาปูนลงก่อน เอาซีมังลงก่อน แม่ โดย 53 ข้างๆ นั่นแหละ แม่ นั่นแหละ ยังออกน้องจ้อยเพิ่นเอาปูนลง เคียวนี่คือว่ามาแก้กะโหล แก้กะโหลตัวมันน่ะนะ เบิ่งเด้อ คำฝนตกตอนคืนน่ะเด้อ โดย ต้องหาแนวปก ทรายนี่ แห่ทรายนี่มันจะเข้ามาได้บ่วะ เข้ามา ไปถอกข้างๆ มันแหละ มันสิเสียสิ แม่นๆ เอามามุงนี่ มาลงมุงนี่ ยังบ่ใส่ฮอดเกิบบาดนี่ แบตเตอรี่ก็ต่ำๆ พี่น้องเอ้ยเนาะ เกือบจักสิแล้วบ่แล้วในคลิปนี้ก็ มันเป็นอะไรพี่น้อง เป็นเอาลงแล้ว นาทีแล้ว เพิ่นถอยมาลงนี่ แม่น มาลงนี่ บ่อยากเข้าไปในพุ้น เหยียบย่านพุ้น ย่านมันแตก ยังบ่หล่นปานใด บ่ต้องเทใส่ตัวนั้นเด้อ เอาให้มันออกมาตรง เออ พอ พอ ไปหน้าบัดนี้ เลย เลย โอเค อันนี้ว่าคือว่าเฮาซื้อแบบบ่ได้เต็มรถเลยพี่น้อง ซื้ออย่างละครึ่ง ซื้ออย่างละครึ่ง สี ทางนอกทางหนึ่ง ทางในทางหนึ่ง ของน้อย นอกทางหนึ่งเลย เลย ขอบใจหลายๆ อันนี้สิเป็นสีห้องพื้นเนาะ เข้าไปนั่งอยู่ใน เอาชาร์จแบตก่อนพี่น้อง แบตเบิด ฮ้อนแฮง น้องเอ้ยเนาะ ฮ้อนแฮง สีนี่มีแต่ว่าสิบ่ให้ทาหลายคน โดย มีแต่เจ้ากับบ่าวทรงเด้อ โดย ให้เจ้าทากับบ่าวทรงสองคน ทาหลายคนจังนั้นมันสิเปื้อน โดย เพราะว่ามันรักษากันบ่ได้ รักษากันบ่กุ้ม ว่าง่ายๆซะ เพราะว่าปูนตัวปูนแดงนี่อ้ายให้เทตัวนั้น ปูนเขียวนี่คือว่ามาแก้กะโหลตัวใดมันบ่แน่น โดย เนี่ยมีแต่ว่าแกะออกมา แกะใหม่ คันมันแตกก็แม่นซื้อใส่ใหม่ โดย เพราะว่าอ้ายก็ได้บอกทางลุงไปนำแล้ว เพราะว่าตัวใดมันบ่คักแหละ มีแต่ว่าแกะใหม่เนาะพี่น้องเนาะ เงินกับจ่ายกันเกือบบ่พอ มันหลายคนเนาะ โดย มันหลายคนพี่น้องเอ้ยเนาะ เพราะว่า ซ้ำเอา เว้าง่ายๆซะ เอาแบบ เอาผู้เป็นหลักที่ว่าเวียงย้ายให้ ผู้ที่ว่ามาอยู่นี่ ผู้ที่ว่ามาอยู่แบบติดแทบอะดี คือลุงแก้วกับป้าพรนี่บัด เจ้าอยู่กินกับเพิ่น โดย อยู่กินกับเพิ่น ซ้ำเพิ่นเป็นพ่อเป็นแม่ ซ้ำผู้เป็นพ่อเป็นแม่ และส่วนในเรื่องข้าว ก็มีแต่ว่ามากินนำกัน โตนี่ คันมันเบิดอ้ายก็ซื้อข้าวมาใหม่ โดย โตอันข้าวของเจ้า เฮ็ดกินนำกันหั้นแหละ ตามที่ผู้ใหญ่เพิ่นบอก เฮ็ดกินนำกัน ตามที่ว่าผู้หลักผู้ใหญ่เพิ่นบอกพี่น้องเอ้ยเนาะ เพราะว่าเฮาสิแยกครัวก็แม่น หนึ่งมาน้องจ้อยก็ เขาน้องๆก็ยังมานอนอยู่พี้อยู่ เขาน้องดาน้องหยังมายังก็นอนอยู่พี้อยู่ พยายามว่า อย่า บ่อยากให้แช่ถ้วยกินได้ ให้พากันล้างโลด มันจังดุ โดย การที่ว่าเฮาแช่ถ้วยหรือว่าแช่นั่นแช่นี่นี่ มันอยากคือขี้คร้านโพด ถ้วยหนึ่งสองอันก็เห็นแช่อยู่ บางเทื่อก็มันบ่งาม แต่คืออ้ายบอกเรื่องห้องน้ำเด้อ โดย ห้องน้ำนี่ พยายามหมั่นล้าง ล้างขัด บ่ให้มีขี้ดินอยู่ในห้องน้ำ เพราะว่ากระเบื้องเพิ่นกะปูให้เฮาแล้ว โดย กระเบื้องเพิ่นกะปูให้เฮาแล้ว แล้วถุงยางให้เอาออก ฝาถังกะล้างให้มันอันนั้น ล้างให้มันนั่นจะดี มันจังสิได้งาม เฮาเบิ่งกะ สะอาดนั่นแหละ แขกคนมาก็ เออ ห้องน้ำเฮือนหมอนี่ ไคแน่เหย เป็นตาเข้า เป็นตาอาบน้ำใน อันนี้ก็คิดว่าน้ำบ่ได้ บัดว่าเพิ่นเจาะให้อีกแล้ว หน่วยหนึ่งแล้วนี่ เฮาต้อง มันสิบ่มีข้ออ้างได้บัด โดย แต่ว่า โอ้ย น้ำบ่พอ จังซั่นจังซี่ บ่แม่นได้บัด เพิ่นเจาะบัดนี้เป็นสองอันได้บัด เจาะสองอัน แล้วก็ไหลน้ำก็มีสองไหล อยู่นี่ไหลหนึ่ง อยู่หั่นไหลหนึ่ง โดย เออ แบบบ่ได้ถอดออก ตัวนี้ก็ใช้ได้คือเก่า ตัวนั้นก็ใช้ได้คือเก่า ตัวนี้อาจจะได้เฮ็ดสายไว้ ตัวสายยางให้ไว้ฝั่งนี้ อาจจะได้ไว้หดหั่นหดนี่ เอาตัวนี้ โดย ตัวนั้นนะ อ้ายอาจจะได้ต่อก๊อกน้ำเข้าไป แต่ก็สิเฮ็ดวาล์วออกมาไว้ใช้สายยางคือเก่า เพื่อว่ามันฉุกเฉิน มันบ่ท่วงบ่ทัน ตัวนั้นอาจจะได้ต่อก๊อกน้ำเข้าไปในห้องน้ำ ตามที่ผู้หลักผู้ใหญ่เพิ่นบอกเนาะพี่น้องเนาะ ผู้ทางเขาบอกกันก็มาได้มาบ่ทันเนาะ โดย บ่ทันก็บ่เป็นหยัง เฮาแบ่งไว้ให้เพิ่นอยู่ในส่วนเรื่องเงินเนาะพี่น้องเนาะ เกือบบ่พอพี่น้องเอ้ยเนาะ เกือบบ่พอ ในส่วนนั้นเรื่องเงินของเพิ่น มันหลายคนเด้ มีทั้งน้องดา น้องถ้วยทอง น้องถ้วยทองนี่ เมียเราบ่ได้มามื้อน่ะเนาะ โดย มื้อขึ้นเฮือนเจ้าน่ะ อ้ายก็เบิ่งอยู่ อ้ายฮู้ อ้ายเบิ่ง ในผู้หลักผู้ใหญ่เพิ่นก็เบิ่ง โดย ผู้ใดมา ผู้ใดบ่มา เฮือนแม่หมู่นี่ บ่ว่าแต่จะเฮือนเจ้า เฮือนน้องไม้ เราก็มาช่วย โดย จนแล้วจนทั่วหั่นนะ อ้ายก็เลยฝากไว้นำลุงแก้ว คนนอกนะพี่น้อง คนที่ว่าอยู่ไกลที่ว่านั้น น้องๆวัยรุ่นนั้นสองคนก็ให้เพิ่นผู้ละแสน พอได้เติมเงิน โดย ว่าจักเพิ่นเป็นหมู่น้องจ้อยบ่ คือว่าแนวใด บ่จักหมู่บ่คือผู้สาว ฮะ หมู่ มันเป็นหมู่แล้วพอให้เพิ่นได้บัตรเติมเงินอันนั้น มันจะมีแต่ว่ามื้ออื่นคืออ้ายบอกนั่นแหละ คำว่าทาสีก็ คือว่าสีนี่เอามาตัวนี้ก่อน มื้ออื่นอ้ายสิซื้อเข้ามาสีทาประตูนี่ โดย แต่อันนี้ก็ยัง 3,000 แล้ว 3,000 บาทแล้วสี แม่นแล้ว 3,000 ให้แบบ มีบิลอยู่นะมื้อเช้า มีแต่ว่า สีตัวปองนะทันได้มา ตัวอันลูกกิ้ง เฮาใช้สีตัวนี้ต่างหาก ใช้สีตัวน้อยนี่ต่างหาก มันสิแพงตัวนี้นะ สีตัวน้อย ทางน้อย มันสิแพง สีอันทางใหญ่เนี่ยมันเป็นสีกันด่าง สีรองพื้นพี่น้องเนาะ ตัวสีอัน สีใหม่ทาบานประตูนะ เดี๋ยวเขาจังสิปล่อยว่ากันอีกเทื่อหนึ่งพี่น้อง สีใหม่ สีบานประตู เบิดแล้วนะ เบิดแล้วเนาะ น่าจะเบิดแล้ว ผู้ที่ช่วยเวียกเฮาแบบกำกับกำไก่อะไรเนาะ โดย เบิดแล้วพี่น้อง มีแต่ส่ำนี้แหละ ส่ำเฮาย้ายเงินนี่แหละ แต่ถ้าว่ายังมีก็เงินเบิดพี่น้องเนาะ เงินบ่พอเพิ่น เพราะว่าคือเฮือนนั่นน้องไม้ผู้เฒ่าเพิ่นได้สินบ่คู่กันรถ เพิ่นจ่ม เด้อพี่น้องเอ้ย เพิ่นจ่มว่าเฮาคือบ่ไล่ว่า อันนี้เว้าง่ายๆว่า เพิ่นให้แต่ผู้แบบว่ามาอยู่นำจนเฒ่าแล้วงาน อันนี้คือกัน ที่ว่ามาเฮ็ดเฮือนน้องจ้อยนี่ก็แบบผู้ที่อันนั้น ผู้ที่เมื่อย คือลุงแก้วเราก็ โอ้ เราแล่นนำจักสิว่าแนวใด ไปหาเว้าคนเว้าหยังเนาะ โดย จักสิว่าแนวใด ลำพังน้องจ้อยก็ยังบ่จักหยัง เนี่ยมีแต่ว่า อัน ยังว่า บ่ยังว่าสิชวนน้องจ้อยแล้วก็ชวนน้องแก้ว ไปถาม โดย ไปถามมันญาติเจ้า ถามเอื้อยน้องเจ้า มื้อใด มื้อนี้บ่ มื้อนี้เพิ่นอยู่อยู่บ่ จักได้ น่าจะอยู่หรือวะ อยู่บ่ โดย จักหน่อยสิไปชวนลาว พังอ้าย ถ้ารอพังเบิ่งเตียงน่ะสิได้ โดย พังเบิ่งมาส่งเตียงแหละ เพิ่นมาส่งเตียงแหละ อันมันแล้วแหละ เฮาไปถามแล้วก็ อ้ายขี่รถเมือเลย ให้เจ้ากับลุงแก้วซ้อนกันมาพี้ก็ได้ โดย มาถามให้ฮู้หั้นนะพี่น้อง ให้ฮู้บาดมันหยังมาแหละ มันสิ สมมุติว่าต่อไปในอนาคตมันเว้าบ่ได้เนาะพี่เนาะ ในเรื่องนี้ ความที่เฮายังเข้ามาอยู่นี่ เฮาก็อยากถามเบิ่ง บ่แม่นว่าสิถามเบิ่งเพิ่นซื่อๆดอกพี่น้องเอ้ย เฮาก็สิมีอันน้ำจอกน้ำใจให้เพิ่นอยู่ดอก ตามที่ผู้ใหญ่เพิ่นเว้า เฮาก็สิลมกันกับเพิ่นอีกเทื่อนึง อยากให้ฮู้ชัดแจ้ง ได้ยินแต่ว่าบ่นั่นบ่นี่ บัดน้องจ้อยบัดยังน้อยแน่ ยังย้านว่าพ่อเสียแล้วย้านเพิ่นบ่ให้เนาะ โดย เฮาก็สิพยายามช่วยให้ได้พี่น้องเอ้ย พยายามช่วย เด้อพี่น้องเอ้ยเนาะ ฮ้อนอันนี้มื้อนี้ จนค่ำเพิ่นมาส่งปูนส่งหนึ่ง คำว่ามาส่งแต่เช้าก็ว่าสิให้เทเด้อแหละ มื้อนี้ว่าสิให้ชุมมันเจ้าช่วยกันเทเลย มันนะ มีแต่ว่าดินมันนั่น มันลาย มันตักออกมาใส่หม่องนี้ มันอยากต่ำหม่อง เนาะ ตักชะลอยูออกมา ให้เพิ่นเชื่อมนะแม่โลนะ เฮานั่นน่ะสิถิ่มไป สมมุติว่าต่อไปบัดเฮ็ดไร่เฮ็ดนาบัดอันนั้นเด้ อย่าอยู่บ้านคันไร่คันนาได้โล แม่นเฮาสิอันนั้น เพิ่นเชื่อมเพิ่นหยังพอได้ใช้ไป ดอกไฟนั่น ดอกในไรจะไปซื้อมัน ดอกหนึ่ง 60 ดอกหนึ่ง 60 พัน โดย มานี่ซื้อมาแล้วต้องเปลี่ยน ต้องเปลี่ยนเบิดเด้อ โดย ต้องเปลี่ยนเบิดคาน ต้องเปลี่ยนเบิดเลย อันบ่ต้องเปลี่ยนแต่หลอดมัน มันบ่เข้า มันบ่แม่นคู่มันน่ะ มันบ่นั่น ให้น้องถ้วยทองเปลี่ยน เดี๋ยวอันนั่น เงินค่าดอกไฟนะ อ้ายสิเอาให้ ให้เจ้าไปซื้อมา ซื้อมาใส่ เพราะว่าตัวนี้นะ เงินที่อ้ายเอาให้เจ้า มอบให้เจ้าเมื่อกี้นี่นะ ว่าให้เจ้าใช้จ่ายค่าฟืนค่าไฟ จักหน่อยเพิ่นมาเก็บมาหยัง จักหน่อยสิไปขออันนำลุงแก้ว จักหน่อยบัดเติมบัตรเติมหงอกเติมเงิน เฮาไม่ขอนำจักเทื่อใด เฮามาอยู่ไม่ขอนำจักเทื่อ ย้านว่าขอเงินขอหยังนำเพิ่นเรื่อย ไม่เคยขอจักเทื่อ ต้องอันนั้น เฮาใช้เงินแต่ให้ฮู้จัก ให้ฮู้จักคุณค่าของเงิน บ่แม่นว่าเฮาได้เงินมาแหละ ได้เงินมาง่าย หรือว่าผู้หลักผู้ใหญ่เพิ่นช่วยมานี่ อยากซื้อหยังก็ซื้อ เฮ็ดไปตามมันเพื่อใจเฮาน่ะ บ่ได้แบบนั้น โดย คืออ้ายได้คุยกันกับผู้หลักผู้ใหญ่เพิ่นนะ คือว่าเนี่ย ผู้ใหญ่เพิ่นก็บอกมา ถ้าฟังความหรือว่านั่นอันนี้ก็ เพิ่นอาจสิเบิ่ง ถ้าว่าเฮามื้อใดมื้อหนึ่ง เฮาบอกหยังก็บ่ได้ แล้วบ่ฟังความเพิ่น บ่ฟังความอ้าย แล้วก็ เพิ่นก็ คือว่าอันนั้น ถ้าว่าเจ้าใหญ่กว่านี้ ผู้ใหญ่เพิ่นก็บ่ได้ห้าม ถ้าว่าเจ้าใหญ่กว่านี้ เจ้าอยากไปเฮ็ดงาน อยากไปเฮ็ดงาน ไปเฮ็ดเวียก ไปหาเงิน คนเฮามันต้องไปหาเงินอยู่แล้ว บ่ว่าไผ บ่แม่นบ่ไผ บ่มีไผหรอกที่ว่าสิมานั่งถ้าขอเงิน ถ้าอันให้แต่ผู้ใหญ่ช่วยนะ บ่มีไผ แต่ว่าผู้ใหญ่เพิ่นอยากให้เฮาน่ะใหญ่กว่านี้ก่อน โดย เพิ่นบ่ได้ห้าม เพิ่นว่า แต่ว่าช่วงนี้นะ ในช่วงที่ว่าน้องจ้อยยังอายุยังส่ำนี้นะ เพิ่นยังบ่อยากให้ไป เพิ่นก็ว่าเพิ่นสิดูแลค่าใช้จ่าย หรือว่าค่าน้ำค่าไฟเนาะ ก็บ่าวเวียงคือเก่า เป็นคนเข้ามาดูแล เพิ่นได้คุยกับอ้ายแบบนี้ โดย ก็เว้าตามเพิ่นเว้าเนาะพี่น้องเนาะ ตามที่ผู้หลักผู้ใหญ่เพิ่นเว้า มีแต่หยังก็ให้ฟังความเขาลุงแก้วป้าพร โดย ลาวเป็นพ่อเป็นแม่ผู้ที่สองเฮาแหละ เดี๋ยวนี้ก็ เพราะว่าตอนนี้ อันนี้เว้าออกนี่เลยเนาะพี่น้องเนาะ รอให้บ่าวเวียงเคลียร์ทุกอย่างแล้วเนาะพี่น้องเนาะ เคลียร์ทุกอย่างในบ้านน้องจ้อยแล้ว กับตามที่บ่าวเวียงเว้ากับผู้หลักผู้ใหญ่ โดย ว่าสิไปแดนชื่อน้องจ้อย เข้าสำมะโนตัวเลขนำมันลุงแก้วเนาะ เพราะว่าตอนนี้แค่แจ้งนายบ้านน่ะซื่อ แค่แจ้งในบ้านนะ ชื่อว่าน้องจ้อยนี่อาศัยพักอยู่ในลุงแก้ว แต่ว่ายังบ่ได้เข้าตัวเลขแบบแท้จริง โดย ยังบ่ได้แม่นตัวจริงเพิ่นว่า ผู้ใหญ่เพิ่นก็ว่า จะให้ชุมเฮาแล่นในเรื่องนี้อีกพี่น้องเนาะ เพื่อสิช่วย แต่ว่ารอถ้าเตียงมาตอนนี้พี่น้องเอ้ยเนาะ ทีนี้อันส่วนตัวนั้นก็อันนั้น เดี๋ยวจะเอาเงินให้ในส่วนที่ ให้เงินก็เบิดแล้วจักพี่น้อง ยายให้หลายคนเนาะพี่น้องเนาะ สามโหลด สามโหลดเลยเนาะ โดย สามโหลด สามโหลดเนาะ ห้องน้ำกับห้องครัวเนาะ สามโหลดมาได้ให้น้องถ้วย จักซื้อสก๊อตอันหนึ่งเด้อนี่เด้อ เงิน โดย 200,000 นี่เด้อ ซื้อสก๊อตอันหนึ่ง มาได้ให้น้องถ้วยเปลี่ยน พี่น้อง ไอ้ตัวนี้สิเป็นซื้อหลอดไฟมาเปลี่ยน เพราะว่ามันขาดสามหลอด บ่าวเวียงก็เห็นอยู่ มื้อบ่าวเวียงมานอนอยู่นี่ มื้อบุญเฮือนบ้านน้องหมาย บ่าวเวียงมานอนอยู่นี่แหละ นั่นอ่ะ น้องเอ้ย ตัวนั้นน่ะคือว่าไว้ใช้จ่ายต่างหาก ตัวนี้ส่วนหลอดไฟนี่ อ้ายเอาให้แบบซื้อใหม่เลย โดย ซื้อใหม่แต่มาแต่บ่แม่นได้หมุนหลอดตัวนี้ออกนะ เอาล้าง มันขาดง่ายแบบนั้นน่ะ โดย เฮาเปลี่ยนตัวไรน่ะ ต้องเอาเข้าเป็นคู่มัน เพราะว่าตัวมันเคยใส่ไฟกับตัวบ่เคยใส่ไฟแต่มันสินั่น มันบ่คือกัน มีแต่ว่าให้เจ้าขอบบุญขอบคุณทางแม่เนาะ ที่ว่าเพิ่นช่วยมาตลอด โดย จังใดขอบคุณทางแม่เด้อ ที่ช่วยดูแลลูกมาตลอด ก็ขอให้แม่อยู่ดีมีแฮง สุขภาพร่างกายแข็งแรง ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น แม่ให้ลูกมาส่ำนี้ ขอให้กลับหาแม่ร้อยพันเท่า สาธุ สาธุเนาะ นี่แหละพี่น้องเอ้ยเนาะ ที่ได้ความเพิ่นฮักเพิ่นแพง โดย คือเบิ่งคนมาเฮ็ดอยู่เฮ็ดกิน คนมาเฮ็ดเวียกช่วย เพิ่นก็ยังยายเงินให้ โดย ให้เจ้าคิดส่ำนี้ ถ้าบ่ฟังความเพิ่นก็จักสิว่าแนวใด โดย คิดเบิ่งเงิน ขนาดพ่อแม่หรือว่าไอ้น้องก็เพิ่นก็ยังบ่ได้อันนั้นเฮา อันนี้เพิ่นขนาดว่าคิดว่าเจ้าเป็นไข้ เพิ่นก็ยังอยากให้พาไปหาหมอโลด เจ้าเยี่ยวออกเลือดบางทีนี่ก็ให้พาไปหาหมอ ให้ซื้อบ้านซื้อยามาให้กิน เพิ่นฮักเพิ่นแพงสุดส่ำนี้ เพิ่นก็ฝากฝังไว้นำอ้ายกับลุงแก้วนี้ ให้เบิ่งแยงเจ้า โดย คำว่ามีโอกาสหรือว่ามีเวลาก็อาจสิได้พบพ้อกับเพิ่น โดย เพราะว่าตอนนี้มันยังบ่ถึงเวลาเนาะพี่น้องเนาะ มีแต่ว่าประมาณนี้แหละพี่น้องเนาะ ทางอ้ายก็สิได้อันขอจบลงไว้ก่อน มีแต่ว่ารอเตียงมา โดย รอเตียงมาแล้วจังค่อยว่ากันอีกเทื่อนึง เอาเข้าไปเก็บไว้ในเด้อ เด้อ โดย ใน เข้าไปตั้งไว้ในห้องพี่น้องเนาะ ส่วนเหล็กตัวนั้นยังอยู่เนาะ เหล็กก่อเนาะ เหล็กที่เฮาสิใส่ แต่มื้ออื่น หรือว่าเฮาสิเทตัวนี้ก่อนบ่ หรือว่าแนวใด จังมื้ออื่นจังค่อยว่ากัน คันสิเทก่อนก็เท แต่ว่าเฮาทาสีรองพื้นปะไว้มื้อหนึ่งแหละ มื้อที่สองนะ เฮาจังทาตัวนี้เด้อ โดย โอเค บัดนี้ สบายดี โดย สบาย เอาไปไว้ตั้งไว้ในมันยังจะดี พี่น้องเนาะ ก็ประมาณนี้พี่น้องเอ้ย ขอบบุญขอบคุณเนาะ แม่ๆ FC เบิดทุกผู้ทุกคนที่คอยให้กำลังใจ คอยกดไลค์กดแชร์ คอยซัพพอร์ตเนาะพี่น้องเนาะ เบิ่งคลิปเบิ่งโฆษณาแต่ต้นจนจบก็ขอขอบมุกขอบใจหลาย คลิปนี้ก็สิลาพ่อแม่พี่น้องไปแล้วพี่น้อง จังใดก็อยู่ดีมีแฮงเบิดทุกผู้ทุกคนเนาะ ฮักแพงคือเก่าคือเดิมพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี สบายดีเบิดทุกผู้ทุกคนเนาะ